ভাই, দিল খুলিয়া বখিলি করবা না। আর একে অইন্যর বায় আমরার বড় মারাত্মক একটা দোষ, আর আমরা ঠগ খাই। মানুষ বইলা বাক্কা, বউত মানুষ। কিছু মানষে মনে করইন বুলে, "অউ তো আমার খান্দারাইন পড়িতরা, আমি আর এমনে অলা লাড়াই এগু দিলে অইবো।" না, ইতা করবা না। নিজর পুঞ্জি নিজে জমা করবা। দয়া করি আমি 2-1 মিনিটর ভিতরে ওয়াজ আরম্ভ অইবো। থুড়া কষ্ট দিতাম, কিন্তু ই কষ্ট ইটা অইলে মিষ্ট অইবো, আল্লার গেছে আমরার সওয়াব অইবো। থুড়া থুড়া মানুষ যে দলা দলা অইছইন, আমার ডর করের, একটুক বাদে মানুষ যাইবাগি না কিতা, ভাব ভঙ্গি বালা নায়। থুড়া আপনারা খরেদি জাগা থাকউক, ওই যে মাঝে থাক রাখছইন সামনে, ওটা দলা দলা অইগেছইন মানুষ, ডর করে। আখতা যদি কুনুখানো বৃষ্টি দেয়, মেঘ দেয়, তে মানুষ যেলা চিত্রভঙ্গ লাগি যাইন গিয়া, অনো কয়জন, হনো কয়জন, অলা অবস্থা অইগেছে। আমি কওয়ার লগে লগে আশা করি, আর আমি মুসাফির মানুষ, দোয়া করমু, আল্লায় বালা পাইবা। আপনারা থুড়া থুড়া উঠি উঠিয়া ঘরর পিছনর মানুষ বেশি দূরই যেরা বইছইন, এমনেউ স্টেজ থাকিয়া অনেক দূরে দিলাইছইন। থুড়া ভাই সামনর জাগাগুলা ফাঁক মারিয়া দুরূদ শরীফ পড়উক্কা। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। আল্লাহুম্মা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। মায়ের নাম, আমার ভাষা, ইনুর ভাষা কিলা মারা লাগবো আমি? আমি তো জানি আর ওটা হুজাইর ভাষা অইলে অইবো। অইছে না নি? তে ভাই, আপনারা কিতা করছা মনে মনে? ওই যে কইলাম, আবদারটা রাখলাম, হদিস সামনে রাখিয়া শয়তানে সুযোগ চায় আমরারে লইয়া নেগলেক্ট করে। কয়, উম্মতে মুহাম্মদীয়ে হদিস কোরআনর মজলিসো হুজুরে কওয়ার বাদেও আমি আমার বন্ধু ইগুন্তরে জাগাত রাখি দিছি। শয়তানরে খুশ করতা না আল্লারে খুশ করবার লাগি আইছইন, কউক্কা চাই? যদি আল্লারে খুশ করতা আপনারা, আল্লার প্রেমিক বনতা, তা অইলে হউ যেরা নওজোয়ান অকল আপনারা উঠিয়াও জাগাখান অনু সামনে আইন। দয়া করি সারা এখানো অইযাইন, মাশাআল্লাহ, মাশাআল্লাহ, জিকির করিয়া লা ইলাহা, মাশাআল্লাহ, মাশাআল্লাহ, অউ এখন বুঝছইন, আগে ভাষা বুঝছইন না ভাই। আপনারা যেরা বনো অনু, আমার সিধা অবায় চাউক্কা, থুড়া ফাঁকটা মারিয়া বইন না, অউ সিধা যেরা মানুষ, থুড়া ফাঁক মারিয়া বইন না আপনারা। মায়ের নাম আমিনা বিবি। ভাই, ই জাগার মধ্যে এত টেকা খরচ করিয়া যুবকরা, আর এই যে হলিমপুর ভাই ভাই ইসলামী যুব সংঘের উদ্যোগে ইনশাআল্লাহ যে মাহফিল করা অইছে, ও নওজোয়ান অকল, দুনিয়াত আর কিচ্ছু পারো না, নবীজির লগে মহব্বত যদি অউ শব্দগু দিলে জানে মহব্বত থাকে, আল্লায় জন্নতর ফায়সালা করি লইবো। সুবহানাল্লাহ বলউক্কা। অউ যে পিছনে যেইন লাইট ধরছইন মোবাইল দি, এইন এখানে এমনে আইছইন, তুমি যাওগি বাড়িত। হজরত ইরি ইরি বিন্নাস, ইগুর মাথাত লাল টুপি রে, ইগু তো এশকে দুলুল্লা। হ্যাঁ? কুন্তা বুঝতো না, মোবাইল অগু বাড়ি থাকি খুঁজিয়া লইয়া আইছে। আফার গেছ থাকি না ভাইর গেছ থাকি, তার ধরিয়া লইয়া বই রইছে। কুছ বুঝতো না ইগু, ইগু ইরি ইরি বিন্নাস। মোবাইল কেউ ধরিও না। আপনারা যদি পারইন খাংলা খাইতার বাইন কুচ্ছুত, আমি যে ওয়াজও কই, একটু বাদে কইমু। দয়া করি আরো থুড়া থুড়া ফাঁক মারউক্কা, আর নায় ওয়াজ অইতো নায়। আমার আপনারা যেলা ছিতরাইল, অলা আমার ওয়াজ ছিতরি যাইবো। যেইভাবে আপনারা ছিতরিছইন, আমি থুড়া চাফি যাই, ও ইনুর ভাষায় চাফা কই। আপনারা থুড়া চাফি যাও, ও বুঝছি আমি। মাশাআল্লাহ, মাশাআল্লাহ, ফাঁক মারউক্কা। লা ইলাহা ইল্লাল্লাহ, জুরে জুরে লা ইলাহা, আরো জুরে লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহুর চাবি দিয়া। ও ভাই, পয়লাউ খিয়াল করো, ওয়াজ আরম্ভ অইগেছে। এই যে শব্দ অগু ছাড়িও না, আমি সুন্নি, আমি কওমি, আমি ওয়াহাবি, আমি আপনার বইয়া, আমি উবাইয়া দাঁড়াইয়া, ইতা আল্লায় জিকাইতো নায়। আল্লায় জিকাইবো, ইল্লাল্লাহুর চাবি যেটা দিয়েছিলাম তোমরারে, ইল্লাল্লাহ, পৃথিবীর এমন কুনু প্রান্ত নাই, এমন কুনু ক্লাব নাই, এমন কুনু ইউনিয়ন নাই, কলিমায়ে তৈয়বা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়নেওয়ালা মানুষ যে জাগার মধ্যে যাইবায়, এই মেশিন, এই হাতিয়ার, ইল্লাল্লাহুর চাবি দিয়া সাধন খুঁটা খুলিবায়। একটাই বৈঠা, এক বৈঠা, এক নাও। হ্যাঁ, নদী ভিন্ন অইতো পারে, নিজর নাও বালা থাকে, বৈঠা বালা থাকে, যত বিশাল নদীর মধ্যে যাউক্কা, ইটা বুঝর কথা, ইটা ভিন্ন কথা। মগর আমি নাও দিলাম, বৈঠারে দিলাম, নাও আর বৈঠা এক। উম্মতে মুহাম্মদী অদৃশ্যমান, আনা দেখিয়া ইমান আনিলাইছি, বস, এক ইমান, এক বৈঠা, এক নাও। এই নাও আর বৈঠা যদি মারতাম পারি, কাম অইগেছে গিয়া। 12, ই নাও আর বৈঠার নাম অইলো গি ইংরেজিতে 12, অর্থাৎ 12। এই 12 যদি ধরতাম পারি, আল্লায় কিয়ামতর দিন আমরারে জন্নতর ফয়সালা করবো, একটু বাদে আলোচনা আইবো। দয়া করি বখিলি করিও না। আর এই কথাটা কইও না বুলে, "না, আমার খান্দারের নিকটের এইন আলহামদুলিল্লাহ খুব খেচিতরা লাচাইয়া, তে আর মুই আপনার মুখ বন্ধ করিয়া এমনে হুজুররে হুজাই, ভারতর হুজুররে দেখাইমু যে আমিও খেচিয়ার, আর আমার মুখ বন্ধ।" এই ঠগটা ঠগিবা না দয়া করি। সারায় ইল্লাল্লাহুর চাবি দিয়া সাধন, আমার মাতর ওয়াজর আরম্ভণি থাকি শেষ পর্যন্ত থুড়া লক্ষ্য দিবা আমার ভাই, লক্ষ্য দিবা না নি? কিছু নতুন অ্যান্টিবায়োটিক পাইবা, মাল্টিভিটামিন। সারা খালি যদি বাংলাদেশর হুজুর অকলর লাখান আমারও ওয়াজ অইযায়, কোরআন হাদিস একই থাকবো, যেনু যাইমু, মগর মাল্টিভিটামিন যে একটা অ্যান্টিবায়োটিক, ইটা থুড়া আলাদা থাকবো, যেগুরে গড় গঠন কয়। আমার ভাই অকল, খিয়াল দিবা না নি? এই খিয়ালর কথা ভারতী ভাষার গজলর ভাষায় আমি পয়লাউ কইয়ার, দুরুদর লগে, ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও। আমি আমার আল্লারে অদৃশ্যমান গাইবর উপরে ইমান আনছি কলিমা পড়িয়া। আমার দিয়ান খাড়ারি বিবনে নাও ঘুরে ঘাটে ঘাটে। আমি এক প্রতীক মুসাফির, আমি ট্রেইনর যাত্রী, ঢাকাত গিয়া লামাও লাগবো। আমার টিকিট কনফার্ম বা waiting, reservation, AC, ইটা আমি জানি। অইন্যয় হতুয়া দিতে দিতে নাই, তুমি কে? Who is this man? তুমি কে? আমারে আমার আল্লায় কলিমার মধ্যে দিছইন, আমি কলিমার টিকিট কনফার্ম করি লইছি। এখন আমার ইটা ওয়েটিং, না এসি, না জেনারেল, ইটা আমি জানি আর টিটিএ জানইন। তুমি কে আমারে হতুয়া দিতে বুলে আমি সুন্নি আর আমি হতা আর হতা? তা চলবে না। হ্যাঁ? আমার আল্লায় কইতরা, তুমি ইল্লাল্লাহুর চাবি একটা মজবুত করি ধরো। পৃথিবীত এমন কুনু মুমিন মুসলমান নাই, তার মেইন সবক, মেইন আপনার বৈঠার নাও, আর উঠো উঠো জলদি উঠো, শরীয়তের নাও। ওরে সাব্বাহা লিল্লাহ পড়িয়া তুমি জলদি বৈঠা বাও রে। এই দুনিয়ার এক নদীর লগে উদাহরণ দেওয়া অইছে, একটুক বাদে আলোচনা আইবো ইনশাআল্লাহ। আমি ভূমিকাত অউ কারণে ইঙ্গিত দিলাম, যে কুনু বিষয়ে যে কুনু মানষে পয়লা ভূমিকাত হেডলাইনো যদি থুড়া ইঙ্গিত টাচ করে, তে আলামতে কিয়ামত বুঝা যাইবো যে এন বিষয়বস্তু বা এন নিয়ম নীতির গড় গঠনে বুঝা যার ওপার হবে, হিপার হবে, উতরে অইবে, ডাইনে অইবো, বাউয়ে অইবো, মিডিলে অইবো। একটা নমুনা বুঝাইবা যে ভারতর হুজুরে কুন বিষয়ে আলোচনা করতা চাইতরা। বিষয় তো কোরআন আর হাদিস, মগর মাল্টিভিটামিন, অ্যান্টিবায়োটিক যেটা থাকবো আমার, ইগু ভিন্ন থাকে। সিলেটর ফার্মেসিত লইবা আপনে অ্যান্টিবায়োটিক বেলেগ, এলুকেটিন ডিটি। আপনার অনু আইয়া লইন, মৌলভী গুলা উড়াতে ই ফার্মেসিত বেলেগ অইবো। কোম্পানিয়ে কই দিতো পারে, লেবেল বেলেগ অইতো পারে। মাত কথা থুড়া খাটি খাটি অইবো, কিন্তু যদি বালা করি ইয়ান দিয়ান ঠিক রাখতে পারইন, ইরি ইরি বিন্যাস করইন না, তে হুজাই থাকি আমারে আনানি, আর আমার সালে ভাইর মেহনত, আর গত বছরে যে জিরো পয়েন্ট আছিল, জিরো, আমি আইতাম পারছি না। পয়লাউ আপনারার গেছে আমি ক্ষমা চাইয়ার, আমারে মাফ করি দিবা, গতবারও আমি বেমারর কারণে। ইনশাআল্লাহ গত বছরে আর ইবারকুর বছরে দুইও কৌটা জিরো যেখান আছিল ওখান পুরা অইতো। আল্লায় তৌফিক দিতা, আর আপনারা ইয়ান দিয়ান ঠিক রাখিয়া, জন্নতো সারা মানুষ আমরা একলগে থাকমু নি না বেলেগ বেলেগ থাকমু, কউক্কা চাই? একলগে থাকমু, আইবো আলোচনা। আমি থুড়া দুরুদ শরীফ হাদিয়া করমু মদিনার জমিনো, আপনারা খালি আমিন কইবা, আর বাদে তুফান মেইল ইনশাআল্লাহ। ইতা আল্লাহ, আল্লাহর রসুলর কথা তুফান, ইতার সামনে কুনু জাত বাধা বিঘ্নয় কাম আয় না। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি। ইখানে কুনু মানষে পয়সা দিতো না আমরারে। ইনু প্রেমের খেলা নিশি বেলা, ইনু প্রেমর বাজারো আইছি আমরা, সারায় কউক্কা সুবহানাল্লাহ। জমিনো যতদিন থাকমু আল্লাহ আর আল্লাহর রসুলর প্রেমের, আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা। আল্লাহ রসুল, কে কিতা বললো, কে কিতা ফতোয়া দিল, আমরা এই সেই মানি না, আমরা কিছুই জানি না। আমরা আল্লাহ রসুল প্রেমের গলা বানাইবাম। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। ঠিক না বেঠিক? আলহামদুলিল্লাহ। আল্লাহ রসুল প্রেমর মালা বানাইতা নি? তা অইলে বখিলি করিও না, একে অইন্যর উপরে হিতান দিও না। আমার ভাষা বুঝা যাইবো নি ইনশাআল্লাহ? না ইংলিশে কইতাম? আমার ভাই অকল, না, না, ইনু ইংলিশে কইলে সারা বেকার যাইবো। ইনু হয়তো শিক্ষিত কয়জনে বুঝবা, আর মেইন পুঞ্জি অইলো আমি কিতা পারিলেই বুঝি, আমি তো সারাবিল পারতাম না। ওকে, ইনশাআল্লাহ, Allah is omnipotent, Almighty, কুনু অসুবিধা নাই। আমার আল্লায় যেলা যারে তৌফিক দিবা। আমার এক বুজুর্গ আছলা, হজরত ফুলতলি রহমতুল্লাহ আলাইহির শাগরিদ। ফুলতলি হুজুর তো পয়লা ভারতো আছলা বদরপুরো, তা নাহলে আওলাদও রইছইন। তো আমার উস্তাদ ফুলতলি হুজুরর আপনার শাগরিদ যেইন, হজরত দুর্লভপুরী হুজুর রহমতুল্লাহ আলাইহি, আমার ভাই অকল, আমার বুজুর্গ অকল। তো আল্লাহর বন্দায় কুনু জাত ভাষা জানতা না, কিচ্ছু জানতা না। অউ এমনে নিজর সিলটি ভাষা, কিন্তু ওলা আবিদ আছলা, ওলা পরহেজগার আছলা। পয়লা থুড়া মাতিলাই, আল্লাহ আল্লাহ করতে করতে, আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, ক্যা মজাদার নাম হে। আল্লাহর ওলি যেরা, আল্লাহ আল্লাহ করতে করতে আল্লাহর করিব অইযাইন। এরা হাদিস মে আতা হ্যায়, মিডিয়াত যার, ইন্না মিন ইবাদিল্লাহি মান লাউ আকসামা আলাল্লাহি লা আবাররাহু। আল্লাহ আল্লাহ করতে করতে পাওর মুড়া ফাটা, ঠুট ফাটা, শরীর কালা, দেখতে বেশ মায়াজারি নায়, মানুষে খিলা মুখা, মগর তাকওয়া, হা হুনা, সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লাহর আশিক অকলে বড়ি বাইন রাত্র নিশা কালে। সুবহানাল্লাহ। মাত বুঝাইতাম পারছি নি? সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লাহর পাগলরা বড়ি বায় কলবের জিকির দিয়া। ইটা কুন বড়ি? আল্লাহওয়ালা বড়ি। সারা জগতর মানুষ নিদ্রাত থাকে, ঘুমর মধ্যে। সারা জগতর স্কুল, মাদ্রাসা, ইউনিয়ন, কলেজ, বাজার হাট মানুষ ঘুমো, নিগুর ঘুমর মধ্যে। এই টাইমে আল্লাহর পাগল উঠিয়া 12 আল্লাহরে বেরো। এই সময় উঠে 12 তাহাজ্জুদর নমাজরে 12 রাকাত কওয়া অর। এই আল্লাহওয়ালা বড়ি বায়, এই ধরনর আশিক আর হক্কানি আলিম যেরা, এরা আল্লাহর ওলা আপনার নৈকট্য লাভ করে, ওলা করিব অয়। যদি তারা কুনু জিনিসও চ্যালেঞ্জ মারি দে, আল্লাহর লগে দাবি করিলায়, লা আবাররাহু, হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমায়, লা আবাররাহ, আল্লায় ওরা শর্মিন্দা করে না, লজ্জিত করে না। তো আমার উস্তাদর কথা কইয়ার, তানে কওয়া অইছে কানে কানে, হজরত ফুলতলি রহমতুল্লাহ আলাইহির শাগরিদ, তালামিজ, স্টুডেন্ট, যে হুজুর, ই জাগার মধ্যে বেশিরভাগ ইংলিশ বুঝনেওয়ালা মানুষ, ভারতর জমিনর কথা কইয়ার। এবলা হুজুরে ইংলিশর এক টুমা এও জানইন না। ও ভাই, আল্লাহওয়ালা কাহাকে বলে? আল্লাহর বন্দায় সোয়া ঘন্টা বয়ান করছইন নিজর ভাষায়। আপনারা বিশ্বাস করা না করা, ইটা আপনারার কথা, আমি হাদিস কইয়ার, আলিম উলামারে মাতাইও। বাদে মানষে কইছইন, উনি অত বিজ্ঞ জ্ঞানী, প্রায় সোয়া ঘন্টা ইংলিশে ভাষণ দিলেন। আপনারা নু কইলেন যে উনি সিলটি বাঙালি ভাষা ছাড়া আর জানে না। বড় করি কউক্কা সুবহানাল্লাহ। আল্লাহ, অউ এর নাম অলি আর বুজুর্গ আর ফির আর ফিরাকি, অউ এর নাম, অনো এক বুজুর্গে বয়ান দিবা নিজর ভাষায়, যত ভাষার মানুষ আছইন, অত ভাষায় বুঝনেওয়ালা মানুষ, ইংলিশ ভাষায় কইবো, হে ইংলিশে শুনছে, বাঙালিয়ে কইবো বাঙালি, ইটা প্রমাণ আছে, ইটা বেজান প্রমাণ আছে। আমার ভাই অকল, বুজুর্গ অকল, একটু বাদে আলোচনাত আইবো। আমি সামান্য দুই একবার দুরূদ শরীফ হাদিয়া করমু মদিনার জমিনো, আর এর বাদে লগে লগে মেইন রোডো থাকি বাইপাসো যাইমুগি। কউক্কা সুবহানাল্লাহ। মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। মায়ের নামটি আমিনা বিবি, বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর, আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। আল্লাহ, আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম। হাশিমি খানদানি নবী, হাশিমি খানদানি নবী, জগতে সুনাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আল্লাহুম্মা সাল্লি আলা, লইয়া নবীর নাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। মহব্বতর সাথে। শান্তি নাই নবী তুমার আশিকের দিলে ধৈর্য নাই, নবী তুমার পাগলের মনে শান্তি নাই, নবী তুমার এতিম উম্মত অকলের মনে ধৈর্য নাই, নবী তুমার পাগলের দিলে দেখা দিও নবী একবার তা আমরারে স্বপনে, এই আরজ আপনার পাক চরণে। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। জুরে জুরে, জুরে জুরে, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। নবী গো, আমরার মনের বাসনা, আমরা কি মদিনায় যাব না? কোন পথে হব রওয়ানা? দিল মে یہی تمنا ہو کیسے مدینہ جانا، اے گلِ تاجدارِ مدینہ۔ শান্তি নাই নবী তুমার আশিকের মনে ধৈর্য নাই, নবী তুমার পাগলের মনে দেখা দিও নবী একবার তা আমরারে স্বপনে, এই আরজ আপনার পাক চরণে। সাল্লাল্লাহু আলা, আমি চেক করছি তো। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। খুব মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ, জুরে জুরে লা ইলাহা। ইনকিলাবের অস্ত্র মুদের, ইনকিলাবের অস্ত্র মুদের, লা ইলাহা ইল্লাল্লাহ। ভাই, অত মানুষ, ওয়াজ তো দেখিয়ার আমার পয়লা আরম্ভণি চেষ্টা করাই দিবা, এই যে অবস্থা আপনারা আরম্ভ করছইন। ইন্না লিল্লাহ, অত মানুষ, 100-র উপরে মানুষ ইনো আছইন, 200-র কাছা মনে কয় লইলিবা। আরও তো যাই না আছইন, আপনারা আল্লার দেওয়া তনাই লাড়িয়া, এই কলিমায় প্রথম বল, এই কলিমায় শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ওই যাইবে যেতা গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ, লা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাব সদরে মুহতারাম, সম্মানীয় আইজকের এই মুবারক মজলিসর সভাপতি সাহাব, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, যুবক তরুণ, নওজোয়ান, হিরো হুন্ডা, এশকে দুলুল্লাহ ভাই অকল, খাড়ারি বিবনে নাওগুরে ঘাটে ঘাটে, হাদিস মে আতা হ্যায়, আল্লাহর রসুল পয়গম্বরে ইসলাম, ইয়া মাশারাশ শাবাব, ইয়া মাশারাশ শাবাব, ইয়া মাশারাশ শাবাব। আল্লাহর রসুল এত মধুর কণ্ঠে, এত মধুর সুরে, এত আদর করি, খালি নওজোয়ান, বিভিন্ন বিভিন্ন সাবজেক্টো, বিভিন্ন বিষয় নিয়ে, বিভিন্ন মুক্তাজায়ে হালো, বিভিন্ন ভাষায় আল্লাহর রসুলে যুবকরারে target first and last করিয়া, ইয়া মাশারাশ শাবাব, ইয়া মাশারাশ শাবাব। সুতরাং আমিও বললাম, হিরো হুন্ডা এশকে দুলুল্লাহ, আমার অতি আদরের নওজোয়ান ভাই অকল, মাইকির আওয়াজ যতদূর গিয়া পৌঁছিতেছে, পর্দার আড়ালে থাকা আমার মা ও বইন অকল, আল্লাহ তাবারকা ওয়া তাআলায় আমরারে এমন এক মজলিসো আনিয়া একত্রিত করিয়া সমবেত করাইছইন, বওয়ার তৌফিক দান করছইন। এই মতো মজলিসো আমরা যে সময় বই, বওয়ার লগে লগে দুইটা ফায়দা। যত সময় আমি আলোচনা করমু, মাইক বাজিবো, আমি হকল পয়লা এক মুসাফির হিসাবে আবদার রাখিয়ার, বিনম্র অনুরোধ, আপনারা একেবারে লাস্ট দোয়া, মিলাদ ও কিয়াম শেষ হওয়ার পরে ইনশাআল্লাহ আপনারা যাইবা, কউক্কা ইনশাআল্লাহ। আল্লাহ তাআলায় ভাই, আল্লাহর কুনু মানষে বেইল যাইতে যদি আসরর নমাজর পরে বাজারো যায় আর সন্ধ্যার আগে আইবার চায়, তা অইলে আর নিশ্চিন্তা অইতো নায়। অন থাকি গেছে মনো করউক্কা আপনার শেরপুর, এখন বেইল পড়বার আগে আগে, সুরুজ ডুবার আগে আগে আইতো, ই মানষর পুরা রিস্ক থাকবো। আমরার বেইল গেছেগি, সারা মানষর কিয়ামত করিব আই গেছে। এবলা আর ফতোয়াবাজির দিন রইছে না। বেলা গেল, সন্ধ্যা অইলো ভাই, সময় গেছেগি। যাইন যেতা পুঞ্জি জমা করতে পারো, আগ বাজারে গেল যারা, বেপারও করিল তারা। হ্যাঁ, আমরা গজল গান হুনিয়া আমরার সারা ইলিমে ভরা। বাজারর লাস্ট সময় অই গেছে, সুরুজ লাল অই গেছে রে ভাই, সময় সারা গেছেগি যারা। আল্লাহর রসুল দুনিয়া থাকি গেছইন, আর আল্লাহ তাআলায় সিগনাল দিলাইছইন যে কিয়ামতর পয়লা মঞ্জিল আরম্ভ অই গেছে। সর্বশেষ নবী, কিতা ভাবিয়ার আমরা? আমার ভাই অকল, আমার বুজুর্গ অকল, কেউরর কুনু ফতোয়ার দিকে দি না চাইয়া, কুনু কিছু না বুঝিয়া, কুনু মতে আপনার সমালোচনা না করিয়া, কুনু ডিগ্রির দিকে দি না চাইয়া, আমরা এক কথাউ বুঝি, আমরা সিধা সিধি, সিধা নবীর উম্মত, সরল সুজা নবীর উম্মত। আমরার আল্লাহ তাবারকা ওয়া তাআলায় কাইল কিয়ামতর দিন আমরারে কইবা, "ও নবীর মুহাম্মদী ময়না উম্মত অকল, আমার পিয়ারা বন্দা অকল, তুমরা অদৃশ্যবান, দৃশ্যবান নায়, তুমরা আনা দেখে ঈমান এনেছো, আর নবীর তরিকা মোতাবিক জিন্দেগিরে অতিবাহিত করছো। আমি আল্লাহ সাক্ষী দিতেছি, الذين يؤمنون بالغيب।" সুবহানাল্লাহ। এই প্রথম সূরার কোরআন শরীফ বার করিয়াও বাদর পৃষ্ঠাত ভাই, আল্লাহ তাবারকা ওয়া তাআলা কইন, "তুমরা 100ও 100% মুমিন, আমি আল্লায় সাক্ষী দিতেছি।" কুনু দুনিয়ার মানষে ফতোয়া দেবার, তুমরা মুমিন, তুমরা ইতা ফতোয়ার দিকে যাইও না। তুমরা আনা দেখি ইমান আনিয়া আল্লাহ, আল্লাহর রসুলর কথা মোতাবিক জিন্দেগিরে, নবীজিরে মহব্বত করো, ফাড়ায় ফাড়ায় মহব্বত করো। আমি আল্লায় ওয়াদা নিতেছি তুমরার গেছে, কি ওয়াদা করলাম, তুমরা খালি মরবায় আর মাটিদি মানষে যাইবা, আর মুহাম্মদুর রসুলুল্লাহর লগে তুমরার কানেকশন কিয়ামত পর্যন্ত লাগাইয়া দিমু। সুবহানাল্লাহ। কিলা? একটুক আলোচনা করলে বুঝবা, একটু পরে আলোচনা আইব। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই, রুজ হাশরে নবী বিনে উপায় নাই, রুজ হাশরে নবী বিনে উপায় নাই। যদি আল্লাহর রসুল ছাড়া ইহকাল পরকাল, জীবনে মরণে কবরে হাশরে নবী পাক সাল্লাল্লাহু আলাইহি সালাতু ওয়াসালামর মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবী, উঠা বসা খাওয়া পিন্দা উড়া, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া। আল্লাহ তাবারকা ওয়া তাআলায় বলতেছেন, তুমরা আমার নবীজির তরিকা মোতাবিক জিন্দেগিরে অতিবাহিত যদি করো, আমি আল্লাহর মহব্বতর তুমরা বনি যাইবায়। ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। ভাই, আমি আয়াত আর হাদিস পড়িয়া থইছি, আমার মৌজু বিষয় ইগু নায়, আমার ডাইরেক্ট মৌজুর মধ্যে আমি যাইরাম। এর আগে পেটর গেতে আঞ্জন মাঞ্জন প্রায় ওয়াজো আমি কই, মানষে মনে করইন ইতা মানুষ মনে কয় হাসাইবার লাগি, বা মনে কয় একটুক সময় ধরিয়া, না, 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 না। ইটা আল্লাহর অলি অকলে, একটুক আগে কইলাম না নি, উঠো, উঠো, জলদি উঠো। একটুক 1-2 মিনিট আলোচনা করলে কোরআন হাদিসর লগে ইটার মিল সম্পর্ক কতখান আপনারার বুঝো পড়বো। সবে বলেন ইনশাআল্লাহ। পেটর গেতে আঞ্জন মাঞ্জন, পিঠর গেতে টান, ওরে হুলকুমর গে মারইন জিকির, দুবাই মুসলমানরে দিবাই বেপারীর নাও সাজে। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, ও মুমিন ভাই জলদি বইটা বাও রে, মনেরে মাশুকের ঘাটে রে। আল্লাহরে আমরা আজকে স্বীকার করছি না। জমিনো আইয়া মা বাপর কুলো থাকি জন্মর বাদে একটুক ভূমিষ্ঠ অইয়া, একটুক বড় অওয়ার বাদে, বালিগ অওয়ার বাদে না, আমরা রুহানি জগতো আল্লাহরে প্রতিশ্রুতি দিয়া, কালু বালা আলাস্তু বিরাব্বিকুম, আল্লায় হনু জিজ্ঞাসা করছলা, লক্ষ মিলিয়ন মিলিয়ন আরব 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 রুহ একলগে দুনিয়া কিচ্ছু সৃজন করছইন না আল্লায়, জগৎ কিচ্ছু আছিল না। এই আলমে আরওয়াহর মধ্যে রব্বুল আলামিন বলেছিলেন, "আলাস্তু বিরাব্বিকুম, আমি তোমাদের রব।" কে জবাব দিবে? সর্বপ্রথম কে জবাব দিতা? সব নবীরার রুহ আছিল, আমরা সবর, মানব দানব জিন্ন ইনসান সারার রুহ একত্রিতভাবে আছিল। সর্বপ্রথম জবাব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সালাতু ওয়াসাল্লামর রুহে, "বালা, হে আল্লাহ, আপনে আমার রব।" এই মুহাম্মদুর রাসূলুল্লাহর উম্মত আমরা। কাইল কিয়ামতর দিন ওইদিকে আমার দিকে দি লক্ষ্য আছে নি, নজর আছে নি, ধিয়ান আছে নি? সাবধান। ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস 24 হাত, ছাড়িয়া দিলাম ডাউক চলি ফিরি খাউক, যেবায় মনে কয় ওবায় যাউক। উম্মতে মুহাম্মদী, নবীর লগে যারার মায়া, নবীজির লগে যারার মহব্বত, নবীর নাম শুনলে চউখেদি পানি আয়। রব্বে কাবার কসম, কুনু উম্মতে মুহাম্মদী যত বড় গুনাগার হউক, যদি দুরূদ শরীফ পড়িয়া আল্লাহুম্মা, খালি দুরূদো টান দিয়া তার হৃদয়টা একটু নরম অয়, আর ওই দিকেদি পানি আই অয়, আল্লাহ তাআলা তার জালাল ও জামালর কসম খাইয়া বলছে, এই চউখ কুনুদিন দুজখো দিত নায়। বলেন সুবহানাল্লাহ। মাত বুঝছইন না? যদি নবীর নাম ধরি দুরূদ পড়ি দে, আমরা তো পড়ি, আমরা আশিকে রসুল। ভাই, যদি চউখেদি পানি আই অয় মাছির ঘরর কলে, এই দুইওটা চউখরে আল্লায় জালাল ও জামালর কসম খাইয়া বলেন, এই চউখ আর কুনুদিন দুজখো যাবে না, হামেশাকুর জন্য হারাম করিয়া দিবেন। সুবহানাল্লাহ। আল্লাহ তো আর আল্লাহ, আল্লাহ রহমানুর রহিম। আল্লায় এই কথা কইতো না বুলে, না, ই মানুষিকে গুনা করছে, গতিকে আমি প্রতিশ্রুতি ওয়াদা নিছলাম, তার দুইওটা চউখ খুলো প্লাস দিয়া খুলিয়া এই দুইওটা জন্নতো দিলাও, আর বাকি বডিয়ে গুনা করছে তারে দুজখো দিলাও। এইরকম করতো না। আল্লাহ রহমান রহিম। হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতে উদ্ধারিবা যত গুনাগার রে করিম নামে সার। মানুষ কাঁপিবা, ডরাইবা কিয়ামতর দিন, গুনাগার মানষে লক্ষ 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 আরব আরব এইরকম কাঁপিবা, মানুষ কম্পমান, আল্লাহ গুসা অইবা, গুনাগার, এই মুজরিমিন, নাফরমান, বুঝবায় তো, মাকি দেখারে খাসা ভাষা কওয়া যায় না। আমরারে আগলাইয়া নবীর উম্মতরা, আল্লাহর বন্দা অকলরে আল্লায় কইবা, "আগলো, আগলো, তুমি সুন্নি, তুমি দেওবন্দি, তুমি কওমি, তুমি এইগুলা না।" এক শব্দ অইবো, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" এই নাফরমান, নামাকুল অকল, আগলো যাও, মুজরিমিন অকল, যাও কুফফার অকল, বেদিন মুশরিক, আগলো, সাইডো, সাইলেন্ট সাইডো। আর উম্মতে মুহাম্মদী ময়না নবীর নাম শুনার লগে লগে হৃদয় যারার ঠান্ডা, নরম হয়, কান্দিছো, দান খয়রাত করছো, যারে যারে নবীর তরিকা মোতাবিক, নবীর শব্দ হুনার বাদে তুমরার ঠুট ভিজে, তুমরার হৃদয় থাকি আওয়াজ আয়। আমি আল্লাহর উপরে ইয়াকিন আর বিশ্বাস, জীবনে নবীর বিধান, সংবিধান লইয়া আমি আল্লাহর হুকুম আহকামরে মানছো। মুমিন অর্থাৎ মুমিন। একটুক আগে আয়াত যে পড়ছি, الذين يؤمنون بالغيب। আল্লাহ বলেছেন, তুমরাই মুমিন, যারা অদৃশ্যমান, আনা দেখি আমি আল্লাহর কথারে বিশ্বাস করছো, জিন্দেগিরে আল্লাহওয়ালা মোতাবিক নবীওয়ালা তরিকায় চালাইছো, তুমরা আগলো আমার সাইডে, আমার আরশে আজিমর নিচে আও। অউ দুই মাত, মুজরিম আগলো যাও নাফরমান কাফির অকল, আর মুমিনরা আমার আরশে আজিমর ডাইন সাইডে দিয়াও। সারায় বলেন সুবহানাল্লাহ। আর অইন্য কুনু মাত নাই। ইমান, তাকওয়া, আপনারে হানফি, শাফি, মক্কাত, মদিনাত, গুরারাই, দলা, কালা, লন্ডনি, প্রবাসী, ইতা না। তাকওয়া হা হুনা, আত-তাকওয়া হা হুনা, আত-তাকওয়া হা হুনা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, পয়গম্বরে ইসলাম প্রশিক্ষণ দিতেন, প্রশিক্ষণ। সাহাবায়ে কেরামরে বওয়াইয়া কইতেন, "ও আমার সাহাবায়ে কেরাম, আমার দিকেদি লক্ষ্য করো।" আত-তাকওয়া, এই দেখেন, এইরকম হাদিস মে আতা হ্যায়, আত-তাকওয়া হা হুনা, আত-তাকওয়া হা হুনা। সাহাবায়ে কেরামর এই জাগায় আর এই জাগায় এক ছিল, এর লাগি তারার নাম সাহাবা। আর আমরার ইখানে একটা মুনাফিকি আলামত, ইখানে আরেকটা। আমি আপনারার কথা বলতেছি না, জমিনো নবীর উম্মতর মধ্যে বাটপার আছইন না নি? মুখে একটা, বুকে আরেকটা। এই মুখে আর বুকে মিল নাই, ওরা অইলা কি রইসুল মুনাফিক। আল্লাহ তাবারাকা ওয়া তাআলা ওরার শনাক্ত, ওরার ট্রেডমার্ক কিছু দিছে, একটু বাদে আলোচনা কোরআন হাদিসর দৃষ্টিত করমু। আর আমরা নবীর আদর্শবান যারা, আমরার এই জাগায়, এই জাগায় মিল থাকতো। আল্লাহ তাবারাকা ওয়া তাআলা বলতেছেন, "তুমরারেও আমি সাহাবায়ে কেরামর লগে জন্নতুল ফিরদৌসর মধ্যে দিমু।" সুবহানাল্লাহি বিহামদিহি। এর লাগিয়া বইছলাম, পেটর রোগেতে আঞ্জন মাঞ্জন, পেটর রোগেতে আঞ্জন মাঞ্জন, পিঠির রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির, দুবাই মুসলমানরে। জমিনর সারা মানুষ নিবুর ঘুমো। আল্লাহর বন্দা এশকে আল্লাহ, এশকে রসুলো, খলে খলে রাত্রে উঠিয়া পেটর রোগেতে আঞ্জন। আমরা যত মানুষ ইখানো আছি, পৃথিবীর যত মানুষ আছইন, আর মুমিন মুসলমান আমরা খাস করি যারা, নফসে মুতমাইন্না, কোরআন মে আতা হ্যায়, নফসে মুতমাইন্না, নফসে ইজামা, নফসে লাওয়ামা, কয়েকটা তবকা আছে, ক্লাস আছে। এই নফসে মুতমাইন্নারা যে সময় আপনারা নিজে নিজে আন্দাজ করইন জানি, আমি এখন খালি কইয়া তুলো আপনারা বুঝবার লাগি। লা ইলাহা কইয়া টান যদি দেইন, তে লা কইতে ইখানো হরকত করে। প্রত্যেক মানষর গুদাম, অফিস, ফ্যাক্টরি অইলো গি, পেটর রোগেতে আঞ্জন মাঞ্জন, পড়াশুনা যাও, জমা আছে আমরা জানি জানি, অউ অনো অইলো পুঞ্জি, থলি। অউ অগে সাপ্লাই দে, আর পিঠ রোগেদি গিয়া, হলকুম রোগেদি যে সময় বাহির হয়, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, আল্লাহওয়ালা আওয়াজ যদি মিলি যায়, আল্লাযীনা ইয়াহমিলুনাল আরশা ওয়া মান হাওলা। কোরআন মে আতা হ্যায়, আপনার জিকিরর লগে যদি মালায়ে আলার ফিরিস্তা অকলর লগে গিয়া এড করি লইতে পারইন, ইখলাস থাকে আপনার, আল্লাহওয়ালা জিকির অয়, অউ আরশে আজিমরে ধরিয়া যে নয়জন ফিরিস্তায় কিয়ামতর দিন সকাল পর্যন্ত, আমার ভাষা বুঝরানি? কিয়ামতর দিন সকাল পর্যন্ত, আপনার মর্নিং পর্যন্ত, যেরায় আল্লাহর আরশ ধরিয়া নয়জন ক্যাবিনেট পর্দার ফিরিস্তা মনো রাখতে লাগবো। আসমানো জমিনো অগণন ফিরিস্তা, প্রত্যেক ladies and gents, প্রত্যেক মানষর লগে 20 জন ফিরিস্তা থাকইন সব সময় মরার আগ পর্যন্ত। কউক্কা সুবহানাল্লাহ। এবলা আপনারা চিন্তা লাগাউক্কা, কতজন ফিরিস্তা, আল্লায় অগণন। আল্লাহ বাদে কুনু মানষে কইতো পারতো নায় কত ফিরিস্তা আছে। অউ অত ফিরিস্তার মাধ্যম থাকি ক্যাবিনেট পর্যার সুপ্রিম পাওয়ারি ফিরিস্তা অইলা আল্লাহ যেখানো মাসকুন, আল্লাহর রেস্ট হাউস, আল্লাহর বেডরুম, আল্লাহ এই মতো এইলা নায়, মানে একটা চেয়ার, আল্লাহর চেয়ার ইটা। আরশে আজিমো, ওয়াসিআ কুরসিয়্যুহুস সামাওয়াতি ওয়াল আরদ। আল্লাহ আরাম করতে আছইন, আল্লাহ বইয়া আছইন আমার ভাই অকল। এই আরশে আজিমরে ধরিয়া যেরায় লইয়া বইছইন, ওরায় রাত্রের সারা মানু ঘুমানির বাদে 12, আল্লাহরে বেরো। যদি মারতে পারো 13, তা অইলে পাইবায় আরো। এই 12 মানা তাহাজ্জুদর সময়র কালে নিদ্রা ছাড়ি উঠিবায়। তাহাজ্জুদর সময়র কালে নিদ্রা, যত অলি আল্লাহ, যত বুজুর্গ অইছইন, ফুলতলি সাবর ফুয়া তান ঘর থাকি জন্ম লইয়া, তাইন তো পীর আছলা, ফুলতলি সাবর ফুয়াও পীর নি? আমি মাত কিতা মাতি বাদে কইও। কুনু পড়াশুনা কিচ্ছু নাই, মেহনত নাই। এবলা তাইন ইস্কুলি লাইনে পড়িয়া ব্যারিস্টার অইগেলইন নি, তানে পীর কওয়া যাইবো নি? পীরাকি লাইনো যাওয়া লাগবো। আমার ফুয়া, আমি হাফিজ সাব, পুরা হাফিজ সাব, ঢাকাত মসজিদো পড়াইয়ার। আমার ফুয়া জন্ম লইয়া সুন্দর চেহারা, নমাজ উমাজ পড়ের, মাশাআল্লাহ, হকলতা, মৌলানাও বালা, তারে হাফিজ সাব কওয়া যাইবো নি? হে হাফিজ নায়, হে হাফিজ নায়, হে মৌলানা। অলা যাইন যে ডিগ্রি লইমু, ফুলতলি হুজুর অউক্কা, বাইয়ঙ্গুরি হুজুর, যত বুজুর্গ অকল আছইন, দুনিয়ার মানষে লইয়া আদর করছইন, মাথার যে চিরতাজ, নয়নের মণি বানাইছইন, তারার পিছনের যে মেহনতর বাদে আল্লাহর করিব অইছইন। অলা আপনে আমি মেহনত করলে অইমু না, কুনু মেহনত নাই, কিচ্ছু নাই, ডিগ্রি নাই, না হাফিজ সাবর ঘরো যে ছেলে অইছে, ইটা হাফিজ সাব, ইনশাআল্লাহ রমজানো নমাজ পড়াইবো, পারবো? পারতো নায়। হাফিজ সাব অওয়া লাগবো, রোজানি মেহনত করা লাগবো। ফুলতলি হুজুরর ফাগড়ি যে কচুয়া ফাগড়ি আর চেহারা ডিপ ডিপ, ইটা এমনে নায়, এক দুই দিনর ব্যাপার নায়। এরা রাইতরে দিন করছইন, জিন্দেগিরে কোরআন হাদিসর মাতাহাতো চালাইছইন, আল্লাহর পুরা কথারে হুকুম হাকামরে মানছইন, তারার মধ্যে হুনর পয়দা অইছে। ভাই, এইরকম রান্দা মারতে মারতে এই সেগুনর কাঠ ইখান চমকিছে, ইখান সুজাভাবে খালি কাটিয়া নিয়া লাকড়ি ইলা দেওয়া অইছে না। হ্যাঁ, আমার ভাই অকল, বুজুর্গ অকল, মেহনতর বাদে আল্লায় সব কিছু দেইন। আল্লাহ আমরারে রাইত দিন মেহনত করিয়া, আমরার আকাবির বুজুর্গ অকল যাইন যান গেছে উবায়ত আছি, আমরার কুনু দ্বিধাবোধ নাই, কুনু দরবার নাই। আল্লাহ আমরার জান দিলা যেলা একিনে ধরছে, আমরার যাইনু যে মুর্শিদ আছইন, আল্লাহ অউ মুর্শিদর তরিকা মতো আমরারে তুমারে পাইবার, এরা তো তুমারে পাইবার রাস্তা বাতাইয়া গেছে। আল্লাহ আমরার বেদ বিদার না করিয়া, ফতোয়ার দিকেদি না পড়িয়া, আমরা কলিমায়ে তৈবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ 13 পারার মধ্যে আপনারা ইয়াদ রাখতে লাগবো, মিডিয়াত আওয়াজ যার, 13 পারার মধ্যে কোরআন শরীফো 13 সিফারা। আল্লাহ তাআলা অত সুন্দরভাবে কইতরা, আলাম তারা কাইফা যারাবাল্লাহু মাসালান কালিমাতান তাইয়্যিবাতান কাশাজারাতিন। অউ যে কলিমা তৈবা আগে যেগু কইছি, এই কলিমা তৈবার মাতটা আমি একটুক 2-3 মিনিট সময় মাতিলে আপনারার বুঝো পড়বো। খুব মহব্বতর সাথে দুই তিনটু মার শব্দ কইমু, আপনারা খালি আমিন কইও। মদিনার জমিনো আমরার নামটা এন্ট্রি অই যাউক। মায়ার নবীর কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখা। আমি যে এখন গজল কউক্কা আর শের কউক্কা, যে শব্দটা কইয়ার, আপনারা বুঝরানি বাংলা ভাষায় কইয়ার। আবার লক্ষ্য করইন জানি, খেয়াল করইন জানি, ধ্যান দেইন জানি। আপনারা খালি আমিন কইবা, এক সুরে আমিন কইবা, মদিনার দিকেদি লক্ষ্য দিয়া, যাতে মদিনাত আমরা সারার ছবি সহ এখন সালাম যায়, ফটো সহ। মায়ার নবীর কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা, বড় করি ভাই, আল্লাহুম্মা। মায়ার নবীর নিকটে আল্লাহ, আমরা আশিক অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা। অউ আমি কইছলাম, উঠো, উঠো, জলদি উঠো, শরীয়তের নাও। সাব্বাহা লিল্লাহ পড়িয়া জলদি বইটা বাও। আমি খালি মারিফত, তুমি গুমরা। তুমি হবো কি, দুজখো যাইবায় গি। আমি খালি শরীয়ত, আই তো তুমিও গুমরা। হাদিস শরীফ হুনউক্কা, জাল্লু ওয়া জাল্লু। শরীয়ত আর মারিফত দুইওটা বস্তু আধা সেকেন্ডে আমি বুঝাইলাইয়ার। চামড়া আছে তে হাড্ডি আছে, হাড্ডি আছে তে চামড়া আছে। বাস, কুনু মানষে যুদি কয়, আমি কই যে আমি মক্কা শরীফ থাকি আইছি, আমার শরীলো খালি চামড়া আছে, মাংস নাই, হাড্ডিও নাই, খালি শুধু চামড়া। মানষে কইবা, "হুজুরর হ্যান্ডে বেরেশ অইগেছে।" না, এক মানুষ, খুব সংক্ষিপ্ত সময় দি বুঝাইয়ার, বহুত উদাহরণ আছে। সাপোজ বুঝিলে কও, গল্লা শগুর বার আছে, ভিতর আছে। বুলে, "না, আমি পাঁচটা কিতাবো দেখছি, তফসিরের কিতাবো, এই গল্লাসর খালি বাহির সাইড আছে, ভিতর নাই।" আপনারা মানিয়া নিবানি? না। বুলে, "আমি সৌদি আরবর একটা কিতাবো দেখছি, এত বড় কিতাবো, যে এই গল্লাস বা জগ, যে বস্তুর খালি বার আছে, ভিতর নাই, ভিতর আছে, বার নাই, মানা যাইতো নায়। বারর লাগি ভিতর সৎ, ভিতরর লাগি বার সৎ।" মানুষ এগু মরে, আমি মরলাম, আমার ছেলেরা বইয়া কান্দিল, "আব্বা নাই, আল্লাহ, কিতা করতাম মাবুদ, আমার বাপরে জন্নত।" কান্দের। মানুষ আইলা, আইয়া আল্লাহ কইলা, "একটু মুখখান দেখাও, আমার দিকে দি চাউক্কা, অউ তো গুরিয়া তো আব্বার লাগি যেইনু মরছইন।" অউ দেখাইলা। "কিতা অইছে রে বা, কান্দিও না।" "না, আব্বা নাই, তাহাজ্জুদর টাইমে আব্বা নাই, মারা গেছইন।" কইন না নি নাই? চরম সীমা মিছা মাতে। কুল্লুম কুল্লা মিছা মাতে। বাপরে গুরিয়া থইয়া ছেলে সন্তানে অনু সুন্দর বাপ হুতি রইছইন। কয়, "আব্বা নাই", মিছা মাতিল নায়? হ্যাঁ? না, ইটা মিছা নায়, হাছা। উপস্থিত সেন্টেন্স, লফজ, শব্দ, ওয়ার্ড যেগু খুব বুঝা যার মিছা মাতের। বাপ তো ঘুমো, হুতি রইছইন, দম গেছে গি ফাঁকি। সোনার ময়না ঘরে থইয়া, সোনার ময়না ঘরে থইয়া বাইরে তালা লাগাইছে, সই ভিতরে তালা লাগাইছে। রসিক আমার মন বানিয়ায় ফিনরা বানাইছে। মাটির ঘরখানি চামড়ার ছাইনি, মাটির ঘরখানি চামড়ার ছাইনি, বান্দে বান্দে জুড়া, তাহার মাঝে মনরা পাখি, তাহার মাঝে মনরা পাখি, ছুটিলে না দিবে ধরা গো সাইজি, কার আশায় বান্দিয়াছ ঘর। ও ভাই, শুয়া পাখি উড়িয়া গেলেগি, মোর ফিন্দিরা রইব খালি রে যতনের পাখি। শুয়ারে একবার তা, ইতা আল্লার আশিক অকলে গাইয়া গেছইন, কোরআন হাদিসর মফহুম। অউ বাপরে, মারে, ভাইরে, যেউ মারা গেছে, অলা সুন্দর করি গুরিয়া থইয়া সবে কোরআন শরীফ পড়ের, দোয়া করের, কান্দের, চকুর পানি পুছের। মানষে আইয়া কইলা, "ও বা আব্দুর রহমান, থুড়া কাপড় সরাইয়া মুখ দেখাও না।" এইরকম করইন না নি আপনারার বাংলাদেশ? আমরার ভারতও করইন। অউ কাপড় দি উজলাইয়া দেখাইয়া, আর বাদে কর, "আব্বা নাই, আব্বা নাই।" অউ বাপ সামনে হুতনো, মা হুতনো, ভাই হুতনো, গুরিয়া থোয়া, কয় নাই। কেনে নাই কেনে? হ্যাঁ, আসল বাজি যেইন মারিফতর যেনে দেখা যায় না। আপনার আমার সারার হালত, ভিতরে আমার নাম আলী আহমদ, অউ ভিতরে আরক আলী আহমদ। আপনার নাম আব্দুল মন্নান, আব্দুল মন্নান জাহিরা শরীয়তর দেখাত রেজিস্ট্রির নাম করা এন্ট্রি, এর নাম সালেহ আহমদ। মগর সালেহ আহমদ ভিতরে আরকজন। হেই শুয়া পাখিটা উড়িয়া যাওয়ার বাদে এই বডিটারে আর কেউ মানিয়া নেয় না। একটুক বাদে দফন দাফন করিয়া নিয়া ফিফড়া সাপ বিচ্ছুর হাওয়ালা করিয়া দেওয়া অইযায়। সাপ বিচ্ছু আইয়া খাইন। সাপ বিচ্ছু কইতে সময় জুদখি মানুষ যুদি অয়, তে জুদখি অর্ডার দেওয়া অইবো বেলেগ। আর মুমিন যুদি অয়, তে সাপ বিচ্ছু আইতো নায়। এমনে সওয়াল জুয়াবর বাদে বেহেস্তর কানেকশন দেওয়া অইবো। আর ই মানষর লাগি ফিফড়ায় কবরর কিছু মাটির আল্লাহ তাআলায় কিড়া লাগি হুকুম দিবা, বডিটারে খাইয়া ফালাই দিবো। কিন্তু সারা তো রুহর লগে মাত। আমার ভাই অকল, আমার বুজুর্গ অকল, এর লাগিয়া আমরার শরীয়ত আর মারিফত দুইওটা অলা লাগাইল, যেলা আমি অত সময় মিছাল দিছি। আল্লাহ তাবারাকা ওয়া তাআলায় যেলা বার আর ভিতর জরুরি, বারর লাগি ভিতর, ভিতর লাগি বার, অলা কুনুটা কুনুটারে ছাড়া নাই। আল্লাহ আর আল্লাহর রসুলর আওয়াজর লগে আমরা এক কলিমার বান্ধনর ইলা কুনু জাগা নাই। আমি পৃথিবীর অনেক দেশো গেছি, অনেক গাঁওত গেছি, অনেক লক্ষ লক্ষ মানষর লগে বিভিন্ন মসলকর, আমি কুনু জাগাত হুনছি না যে আজানর মধ্যে শব্দ বেলেগ, আশহাদু আন্না মুহাম্মাদান রাসূলুল্লাহ নায়। কুনু মানষে আজান বদলাইছে, কুনু জাগাত হুনছি না কলিমায়ে তৈয়বা। লক্ষ লক্ষ সাহাবায়ে কেরাম সবরে আমরা এক বাক্যে মানি না, সারারে মানি। তা অইলে বিপদ কিতা লাগে? কুনু মানষে এখন অবধি হুনছি না, হুনতাও নায়, হুনছিও না যে আলহামদুলিল্লাহ ইটা বেলেগ, আত্তাহিয়াতু বেলেগ। সব যখন এক, তা অইলে আল্লাহর বন্দায় যে কুনু ব্যবস্থায়, যে কুনু রাস্তায় আল্লাহরে ডাকতে সময় আমার আর আপনার বাধা কিতা ভাই? কিসের বাধা? হ্যাঁ, রব্বুল আলামিনে শুদ্ধ এবং তাকওয়াটারে তালাশ করবো যে তুমার তাকওয়া, তুমি আমারে রেজা করার লাগি আছলায়নি। আমার ভাই অকল, আমার বুজুর্গ অকল, মদিনার জমিনো লক্ষ লক্ষ মানুষ একলগে সইজ্জা করিয়ার, মসজিদো শ শ মানুষ একলগে সইজ্জা করিয়ার, কুনু জাগার মধ্যে তো হুনলাম না আমি আইজ দিন পর্যন্ত বুলে ওইটারে বাইর করি দেও, ইটা আবু হানিফার মসলকর, ইটা শাফি মসলকর, কুনু মসজিদো। অনু আমরা যত মানুষ আছি, একটা জানাজা আইলো, যে কুনু মানষর জানাজা আওয়ার বাদে কুনু মেসাব হুজুর নাই, কে নমাজ পড়াইতো, একে অইন্যরে কইতরা কিতা করা যায়, বুলে কুনু হুজুর তো নাই। অউ সময় দেখলাম সুন্নি, আহলে সুন্নত ওয়াল জমাতর এক মুল্লা বেটা পাঞ্জাবি পিন্দিয়া, আমি আপনারারে কইয়া রাখি, অইন্যরে নায়, থুড়া মাতিবা। অউ ইনু বিভিন্ন লাইনর মানুষ আমরা আছি, এই সময় কুনু মেসাব নাই, একজন মুল্লা বেটা আহলে সুন্নতর আইছে, আওয়ার বাদে জানাজাটার সময় অইগেছেগি, তখন কিতা করমু আমরা কইমুনি বুলে না, এ আর আহলে সুন্নতর, তারে দিবার কাম নাই, অইন্য চাচারে আনো। থুড়া আওয়াজ দেউক্কা আপনারা। না, ই মুল্লা বেটারে কইবো, "ও হুজুর আইছইন নি, ও মাদ্রাসার মুল্লা বেটা, আও চাইন দেবা, এই তালবা বেটা নমাজটা পড়াও।" এক বাক্যে কইমু না? কইমু না? তে বেজাল খানো আমরা, বেজাল কিতা লাগি? কুনু জাগাত হুনছলায়নি সুবহানা জিল মুলকি ওয়াল মালাকুতি, সুবহানা জিল ইজ্জতি, অগু বেলেগ। মানুষ মুর্দা সামনে লইয়া লাস্টর দোয়া ইমাম সাবে করইন, "আল্লাহুম্মা গফিরলি হাইয়িনা ওয়া মাইয়িতিনা ওয়া শাহিদিনা ওয়া গাইবিনা ওয়া সগীরিনা ওয়া কবীরিনা ওয়া যাকারিনা ওয়া উনসানা।" আমি একটুক বাদে যাইয়ার।